괜찮다. 여기 여기 어때? 좋아. 거기 가자. 야, 여기가 낫다. 어? 여기가 낫다. 잘 혼났어. 잘 혼났다. 따뜻해. 내가 모아탔을 때 이렇게 따뜻해 이러는 거야. 뿌듯하고. 이번에 미국에서 여행 잘해서 캐나다 갈 필요 없겠지? 니콜라이 잠깐만. 캐나다까지 가기 전에 지금 다른 미국 도시 갈 필요 없어? 다 봤어? 미국 다 본 거야 지금? 어느 정도는 다시. 미국이랑? 미국은 이만한데 진짜 이렇게 본 거야. 두 분들이라고 봤다고 생각하는데 재밌는 거 더 있어? 엄청 큰 나라야. 한국에 비해서 한 90배 더 큰 나라야. 그거는 너도 볼 수 그러니까. 있긴 있는데 아무튼 캐나다 갈 필요 없는데 미국은 조금 더 볼 필요 있다고. 그러니까 미국은 조금 더 볼 필요가 있어. 니콜라이는 조금 어때? 어디가 좋아? LA가 좋아. 나도 LA가 좋아. 뉴욕은 색깔이 안 좋잖아. 아, 그런가? 약간 병이 걸린 색깔. 어? 병이 걸린 색깔 도시. 명이? 병? 명 걸린? 약간 아픈 색깔. 왜? 아니, 녹색 없잖아. 헬기를 못 타서 그런 거야. 아니, 센트럴 파크밖에 없는데. 뉴욕은 진짜 비싸거든. 친구가 뉴욕 사는데 원룸이야. 월세 그게 맨해튼에서 사는 3,200불이야. 거지? 3,200불. 니콜라이 어디 살지 지금? 지금은 안암 근처에서 살고 있는데. 안남동? 음, 그럼 내가 나 집 잡고 있는데 네가 봤을 때 어디서 구하면 좋을 것 같아? 그냥 옆방은 나쁘지 않을 것 같아. 네, 없다. 그냥 이럴 때 있잖아. 맥주 한잔 하고 싶은데 시간도 늦고 친구 부르는 것도 좀 그렇고 혼자 마시기 싫을 때 옆방 있으면 그냥 벽 이렇게 장단하면 내가 가서 맥주 한잔 하고. 진짜 불편하겠다. 나 혼자 살면 집에 술이 사요. 다 도와줄 수 있어. 근데 니콜라이 있으면은 그냥 다 없어져. 그냥 다 없어질 것 같아. 아, 근데 형이 좀 넓은 집이 필요할 것 같아. 나 있어야 돼.